নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বারো বিএমটিভি শংকরে অনেকদিন পিছেদে ভিডিও আগলো আইলু, নিয়ামপারা ইম্পর্টেন্ট খবর খানি দেনা কাইলু তা গিরিগিথানি। এ ভিডিওগো হাব্বিরে যেসাদে গিরিগিথানি শেয়ার করে দিবাং, যাহাতে হাব্বিরাং এ পৌহান ফোক, হাব্বি আমার মানু লাভ পাক আর কি সরকারর তরফেত্ত। আসাম সরকারে আজি অধিবেশনে আমার বিত্তমন্ত্রী অজন্তা নেওগ মহোদয়ায় তেই ইয়ে করলো আর কি, গিথানকে তেই বাজেটহান উপেই বাগিল আর কি, কিতা কিতা প্রকল্প নেনা আছে। উপেইত চারি পাঁচহান প্রকল্প যেতা মাতানি অইল, ও প্রকল্প উতা মি গিরিগিথানি হাব্বিরে হুনান যাউরিগা, গিরিগিথানি লগে থাইবাং। পৈলাকার প্রকল্পহান অইল মাইক্রো ফাইন্যান্সর লোন, এহান স্পেশালি আসামর কা বুলিয়া, ত্রিপুরার মানুর কা লাভ এতা না অয়, এতা আসাম সরকারে অ্যানাউন্সমেন্ট করেছেতা। মাইক্রো ফাইন্যান্সে টোটাল 7500 কোটি টাকা সরকারে মাফ করেদিতই। মাইক্রো ফাইন্যান্স বন্ধন, আরোহণ যেতাই লোন লসি আর কি, উতারতা আর কি। কিসাদে কারে কারে মাফ করতই? সরকারি চাকরিআলার যদি পরিবারে যদি নিতারাগা পয়সা উতা, তাইলে উতার মাফ না অইতই আর কি, উতা আগেত্ত হারপাইবাং। বাকি যেতা থাইতাই, উতার মা, যেতাই রেগুলার তিনহান ক্যাটাগরিতে এহান বাগ করানি অইল। রেগুলার যেতাই কিস্তি দিয়া যিতারাগা, যেতারতা কিস্তি সব বন্ধ না অসে, তানুরে এককালীন পুরস্কার 25,000 টাকা তানুরে অ্যাকাউন্টে ভরা দেনা অইতই আর কি। তানুর যে অ্যাকাউন্টহান বন্ধন অইলে বন্ধনর অ্যাকাউন্টে বা অন্যান্য ব্যাংকেত্ত নিলেগা কি অ্যাকাউন্টহান তানু জমা দেসি, ও অ্যাকাউন্টে দেনা অইতই আর কি, ঠিক আছে? 2 নম্বর অইলতাই, আরাক আকতারতা 3 মাস, যেতারতা 3 মাস বকেয়া আছে, 3 মাসর গজে না অয় আর কি, 3 মাস যেতারতা বকেয়া আছে, কিস্তি দেনা নুয়ারেসি, তানুরে কিতা করতই, এ 3 মাস বকেয়া যতিও অইতই, ততিহান আসাম সরকারে দিয়া দিতই, রিটার্ন করে দিতই তানুরে। একরুম বাকি পিছেদে কিতা বলতই, বাকি তুমি হেরে কিস্তিতা তুমি দিয়া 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 যাইগা। দিয়া দিয়া যানার পিছেদে, 2-3 মাস, 4 মাস পিছেদে দেখতই না এগো রেগুলার দিয়া যারগা। উপেই কিতা করতই, এরে আর 25,000 টাকাহান পানার কা বুলিয়া তার ফর্ম আহান দইতই আর কি। এ ফর্ম আহান ফিল আপ করলে তুমি 25,000 টাকা পেইতারাই আর কি। আকতাই যেতাই রেগুলার রিটার্ন করতারা, উতাই 25,000 টাকা পইলাই পেইতাই। আকতাই যেতা হাদিমেরাকে বন্ধ ইয়া আসি 3-4 মাস, 3 মাস, 4 মাস না, 3 মাস কিস্তি দিয়া না দেসি আর ও কিস্তিহান রিটার্ন করিয়া বাকি তানুরও 25,000 টাকা দিতই। আরাক আকতা ইলতাই 3 নম্বর ক্যাটাগরি ইলতাই আকতাই মুটেই নুয়ারতারা রিটার্ন করানি, আমি মুটেই নুয়ারিয়ার, আমারে সরকারে জিংতা করো বুলিয়াও পারতারা অনেকগই আর কি। উতারে কিহান করতই সরকারে, টোটাল ফর্ম আহান দিতই আর কি, ফর্ম উহান ফিল আপ করিয়া, মানে সরকারে বলতে যে এজেন্টগই লোন কালেকশন করের, ওগই ফর্ম আহান দিতই, ও ফর্ম উহান ফিল আপ করানির পিছেদে, উহান সমঝা দেনার পিছেদে, টোটাল লোনহান যতিও উহান মুকুব করে দিতই বুললা আর কি। টোটাল লোনহান মুকুব করতই টোটাল 4000 কোটি টাকা, 4000 কোটি টাকা টোটাল মুকুব করা অইতই। ক্রাইটেরিয়া থাইতই আর কি, অমুক অমুক ক্রাইটেরিয়া, ও ক্রাইটেরিয়া উতা ফর্মহানাত লেখা থাইতই, কি কি ক্রাইটেরিয়া উহান আইলে হারপানি অইতই আর কি। একরুম যেতারতা টোটাল মুকুব অইতই, উতাই শংকরে আর কোনো কোম্পানি আগত্ত লোন লনা নুয়ারতাই তানু আর কি, তানু লোন লনা নুয়ারতাই, রাঙাকালি দাগ পরের বুলে না মাত্তারা, উসাদে হানো পড়তই আর কি গিরিগিথানি। আরাক, সরি, আরাক হাবিত্ত ইম্পর্টেন্ট খবর আহান ইলতাই গিরিগিথানি, হাব্বিরেও এহান বাগা দিবাং। ক্ষুদ্র ব্যবসায়ী, হুকং কং ব্যবসায়ী যেতা আসি, সবজির দোকান দেসি, পানর দোকান দেসি, তানুরতা করোনার কা বুলে তানুর ব্যবসা নিয়ামপারা ক্ষতি অইল, চানা পাপড় বেচতারা, এসাদে হুকং কং দোকানদার আসি, তানুর কা বুলিয়া সরকারে কিহান করতই বুললেতে, ইয়ে করিতই আর কি, তানুরে এককালীন 10,000 টাকা আসাম সরকারর তরফেত্ত দেনা অইতই, আসামর ভিতরর মানু তার আর কি, এককালীন 10,000 টাকা দেনা অইতই। হয়তো এহানর কা আমি আগেত্ত মাতে দৌড়তা কিন্তু শিওর নাগই, এহানর কা হয়তো ট্রেড লাইসেন্স এহান, গাঙরে দইলে, গাঙর যেতা পঞ্চায়েতগরাংত ট্রেড লাইসেন্স এহান আগেত্ত হংকরিয়া থ বেলে গিরিগিথানি, নিয়াম নাগই আর কি, 200-300 টাকা হয়তো তানুর ফি লাগতে পারে, মিতে হার নাপাসু কতি ফি লাগের, ফি আহান পঞ্চায়েতগরাং দিয়া ট্রেড লাইসেন্স আহান গাঙর দোকানদার উতাই হংকরিয়া থইক, এসাদে যেই আইব তাই বাকি ডকুমেন্টলো ট্রেড লাইসেন্স ওয়ালো বক এপ্লাই করানি পারতারাই আর কি। কিসাদে এপ্লাই করানিহান কয়েকদিন পিছেদে বাগানি অইতই। তার পিছেদে কারুশিল্প বুলেছি, কারুশিল্পহান কিহান অ্যাকচুয়ালি মোর আইডিয়া মতে হান মনে অর আতর যেতা কাজ কাম করিয়া যেতাই পুতুল হংকরতারা, ডুঙ্গা, সরি, ডুঙ্গা নাগই আর কিতা মাত্তারা, দড়ি হংকরতারা, পারন হংকরতারা, এসাদে যেতাই আতর জিনিস হংকরিয়া যেতাই বেচিয়া খেইতারা আর কি। তানুরেও 10,000 টাকা এককালীন সাহায্য করতই আর কি। তানুর কাউ বুলিয়াও আগেত্ত এসাদে পঞ্চায়েতগরাংত হয়তো লেখিয়া কোনো কাগজও মাততে পারে, ও কাগজ উতা যেবাকা অ্যানাউন্সমেন্ট করানি তুমি মাততাই, ও কাগজ উতা জমা দেনার পিছেদে তানুরেও এককালীন 10,000 টাকা সাহায্য করতাই আর কি। হব্বা পৌহানি। 3 নম্বর আরাক হব্বা পৌহান ইলতাই, নবম এবং দশম শ্রেণীর যেতা ছাত্রছাত্রী, ক্লাস 9 বারো 10র সরকারি স্কুলর যেতা ছাত্রছাত্রী আসি, তানুরে মোবাইল দেনা অইতই, অ্যান্ড্রয়েড মোবাইল, হয়তো লেইরা উতারে দেনা অইতই ইতা, হয়তো সরকারি স্কুলে বুলেছি হান্তে, সরকারি স্কুলে হয়তো চাকরিআলা অইলে দিতাই কি নাতাই উহান শিওর না অসে, এহানো অ্যানাউন্সমেন্ট করানি অইতই কিতা কিতা ক্রাইটেরিয়া, কিন্তু সরকারি স্কুলর ছাত্রছাত্রী যেতা আসি, 9 বারো 10র স্টুডেন্ট, তানুরে অ্যান্ড্রয়েড মোবাইল আকে এহান সরকারর তরফেত্ত দেনা অইতই। বারো প্রত্যেক স্কুলে, এহানো চিন্তা করেছি সরকারে প্রত্যেক স্কুলে ওয়াইফাইলো ইন্টারনেট সবসময় থানা, যাহাতে তানুর ইয়ে করে পারানি আর কি, কিতা মাত্তারা উতারে, অনলাইনে তানু ক্লাস করে পারানির কা বুলিয়া, বা তানুরে কিসাদে ক্লাস করানির কা কিতা করে কি জানে, কিন্তু মোবাইল শিওর পেইতাই উহান 100%। ঔহানও বাজেটে, ঔহান স্যাংশন অ পড়িলগা, সরকারি স্কুলর ছাত্রছাত্রীর কা হবা খবর। আরাক ইম্পর্টেন্ট খবর আহান ইলতাই চাকরির কা। আমার মানু যেতা নিঙলশৌ মুনিশৌ, যেতারতা বয়স আছে, ঔতার কা বুলিয়া চাকরি টোটাল 1,43,000হান পোস্ট এমারিকার ভিতরেই নেনাই দুইটা বিভিন্ন বিভাগে। টোটাল প্রায় 46হান, 47হান বিভাগ। টিচারেত্ত করিয়া, ব্যাটালিয়ান, পুলিশেত্ত, নিঙলশৌ, মুনিশৌ, হাবি নিতাইগা। আমার মানু নিঙলশৌ, মুনিশৌ, ঘরে ঘরে যেতাই চাকরি বিসারতারা, আগেত্ত প্রিপারেশন করানি। পুলিশে যদি চাকরি বিসারলে, বিয়ান্ত বাকা দাবদানি কেবল নেক্সট মাহানাত এপ্লাই আইতইগো। বিয়ান্ত দাবদানির প্র্যাকটিস করো। নিঙলশৌরতা স্পেশালি হব্বা চান্স আহান থাইতই। নিঙলশৌর কা বুলিয়া হব্বা চান্স আহান থাইতই, আমার গাঙগরর যেতা গিরিগিথানি, তানুরেও মি হেইচা হাংকরুরি নিঙলশৌ এসাদে দাবদা দুবদি করলে পয়েন্ট না করবাং। ঔ মা ঔগতে বিয়ান্ত কিয়া দাবদিরিতা এসাদে করিয়া, ঔসাদে করিয়া, ঔসাদে আগো দুগরে মাতলু, হানতে মাততারা গাঙর মানু মাততারা, হানতে আমি না দাবদিয়ারতা বুলিয়া। তানুর ফ্যামিলি গিরিগিথানিগাহিয়ে নাও চালাইতারাই। তানুরে দাবদুই, এসাদে লেইরা যেতা পরিবার আছি, যেতা মেট্রিক পাস করিয়া, higher secondary pass করিয়া, নিঙলশৌ আছি, মুনিশৌ আছি, তানুরে হেই বিয়ান্ত দাবদেই হে, পুলিশে নিতাইগা, ব্যাটালিয়ানে নিতাইগা, 10,000গো ব্যাটালিয়ান নিতাইগা, তার কি 10,000গো মানে নিয়ামপারা চাকরির সুযোগ আছে। নিঙলশৌরও, লেইরা ঘরর নিঙলশৌ তারও গিরিগিথানি হাব্বিয়ে গিয়া মাতে দিগা আর কি। মাতে দিলেগা, তানু আগেত্ত প্রিপারেশন অইয়া থাকা আর কি। প্রত্যেক ডিপার্টমেন্টে, পঞ্চায়েত এন্ড রুরাল ডিপার্টমেন্টে, জলসিঞ্চন, ফিশারি ডিপার্টমেন্টে, এডুকেশন, টিচারের non teaching, teaching staff নিতাইগা, নিয়ামপারা পোস্ট, পোস্টর অভাব নেই আর কি। স্বাস্থ্য এবং পরিবার কল্যাণ বিভাগে, বিজ্ঞান প্রযুক্তি বিভাগে, পেনশন বিভাগে, ন্যায়িক বিভাগে, বিধায়িনী বিভাগে, খনিজ সম্পদ বিভাগে, সমাজ কল্যাণ বিভাগ, জলসম্পদ বিভাগ, বিভাগর অভাব নেই। 1 লাখ চাকরি মানে কতিহান চাকরি অইতই গিরিগিথানি, উতাও এমারিকার 2021-র ভিতরে নেনাইতই এতা। ঔহানর কা আমার মানু নিঙলশৌ মুনিশৌরে আগেত্ত হেইচা করুরি মি এ ভিডিওর মাধ্যমে রেডি অইয়া থাইবাং। আন জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা, বারো প্লেটিনামর যত প্রকার অলংকার আছে, ঔতা হাব্বি এপেই বানায়া করের। BIS 916 হলমার্ক যুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, ঔতা বদলেয়া নুয়া হুনা নেনায়া করের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি ইয়া করের। নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি ইয়া করের। বিয়ার যেতা বাজেট অইতই, ঔ বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে ঔতা হাব্বি দেনা ইয়া করের। স্টোনলো এপেই হংকরানি ইয়া করের। আজিয়ার কাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। Barak প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা ইয়া করের। এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা ইয়া করের। রেডিমেড গরৌ এপেই পানা ইয়া করের। আজিয়ার কাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ার কাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর। আরাকৌ বিগ ব্রেকিং খবর আহান অইলতাই অরুণোদয় যেতা প্রকল্পর যেতা গিরিগিথানি গিথানক লোকেগাহিয়ে যেতা 830 টাকা করে পাসি। ঔ 830 টাকা ঔহান এবাকা 1000 টাকা করে দেনা অইতই আর কি নেক্সট মাসেত্ত ঔহান। বারো এতদিনকার বকেয়া ঔতাও দেনা অইতই, ঔহানও বাগানি অইল গিরিগিথানি। হব্বা খবর। অনেকের প্রশ্ন থাইতই অরুণোদয়র ফর্ম কুম্বাকা দিতাই বারো, কুম্বাকা বারো নাং দেনা অইতই। ঔহান নেক্সটে বারো অ্যানাউন্সমেন্ট না অসে, অ্যানাউন্সমেন্ট অইতই। নেক্সটে আরাকৌ মানু অইতই। টোটাল 20,21,500গো মহিলাই আসামে টোটাল 1000 টাকা করে পেইতাইতা প্রত্যেক মাসে মাসে। হব্বা খবরহান। জীবিকা সখী টোটাল 8,086গো স্কুটি দেনা অইতই, 8,086হান স্কুটি জীবিকা সখী জেলেইরে স্পেশালি দেনা অইতইতা। এ জীবিকা সখীহান পঞ্চায়েতগরাং আংকরলে হয়তো হারপানি যেতই গিরিগিথানি, যেতা মহিলাই জীবিকা সখী হিসাবে যেতা কাম করতারা। ঔ জীবিকা সখী তারা 8,086গো। আমার মানু যেতা জীবিকা সখী আছি, তানু থক এপ্লাই, এহান হয়তো পেইতাই নিয়ামপারা বুলি আমি মনে করি এপ্লাই করলে, বা কিসাদে এপ্লাই কিতা করানি ঔহানতে তানু ডিপার্টমেন্টে গেলে হারপেইতাই। করোনায় আক্রান্ত অইয়া যেতা মরেছি, মরানির পিছেদে এই মাইন্দল উগো, গরর যে গিথানক উগো বিধবা পড়লিগা। তেইরতা চাকরি বাকরি নেই, কিত্তাও নেই। তেইরে টোটাল 2.5 লক্ষ টাকা আসাম সরকারর তরফেত্ত এককালীন দেনা অইতই সাহায্য। একরূপ তানুরতা কাগজ ঔহানাত করোনায় ইয়া মরেছে বুলিয়া লেখানি লাগতই, ডেথ সার্টিফিকেট যদি থার, তাইলে তানু পেইতাইতা 2.5 লাখ টাকা। এর পিছেদে যেতা শৌ, নিঙল শৌ মুনি শৌ করোনা অয়া বাপক মরানির পিছেদে অনাথ পড়লাগা। তানুতা মালক বাপক মরলা আগৌ নেই। উতারে কিতা করানি অইতই, উতার নাঙে টোটাল 7,81,000 টাকা তানুর নাঙে আসাম সরকারে এফডি করেইতই। এফডি করানির পিছেদে উহানাত্ত যেতা ইন্টারেস্ট আইতই, উতা 3,500 টাকা করে করে প্রত্যেক মাসে তানুরে 24 বছর পেয়া দিতাই। 24 বছর পিছেদে তানুরে 7,81,000 এহান তানুরে দেনা অইতই আর কি। তার পিছেদে তানুরে ল্যাপটপ আকগিও পাকরানিকা দেনা অইতই, এডুকেশনর খরচ টরচ আসাম সরকারে দিতই গিরিগিথানি। এহানি হব্বা আপডেট হানি। তার পিছেদে আরাকৌ হব্বা আপডেট আহান অইলতাই স্নেহস্পর্শ বুলি আসাম সরকারর স্কিম আহান আছে। এহান ইম্পর্টেন্ট খবর আহান অইলতাই, kidney disease, heart disease, bone marrow, মেরুদণ্ডগর নুয়ারা, কিডনি নুয়ারা, হার্টর নুয়ারা, এ তিনহান নুয়ারা অইলে আসাম সরকারে এ তিনহান নুয়ারার যেতা শৌ, 12 বছরর তলর যেতা শৌ, তানু ট্রিটমেন্টরকা লক্ষ লক্ষ টাকা অইলেও আসাম সরকারে উহান দের আর কি। গুয়াহাটির জিএমসিএইচে গিয়া উহানরকা বুলিয়া ফর্ম পানা অইতই, উপেই গিয়া হারপানি যারগা আর কি, স্নেহস্পর্শ স্কিম এহান কিসাদে কিতা করানি বুললে, উপেই পইলা ট্রিটমেন্ট করানি, পইলা টেস্ট করানি, টেস্ট করানির পিছে যদি এ তিনহানি নুয়ারাত্ত যে কোনো আহান ধরা পড়লে, তানুরকা বুলিয়া 1 টাকাও উ গিরক বা গিথানকগো খরচ করানি না লাগতই, তানুরকা বুলিয়া আসাম সরকারে পুরা দিতই, কোটিপতি অইলেও তা আসাম সরকারে দিতই বুলিয়া আমার মুখ্যমন্ত্রী আগে অ্যানাউন্সমেন্ট করেছিলতা। বারো উহান, এবাকাও উহান চলেছে, গুয়াহাটির জিএমসিএইচে স্পেশালি উহান জানা আর কি। গিরিগিথানি, এ আপডেট এহান হাব্বিরে শেয়ার করে যাতে হাব্বিরাং ফোক আমার শিলচর, সরি, নুয়া নুয়া আপডেট পানা মনেইলে আমার শিলচর নিউজর যেগো ফেসবুক পেজ আহান আছে, শিলচর নিউজ বুলে টাইপ করলে মি উপেই নিক্কা দিন সেন্দাত মি আপডেট দিয়া যাবো, উপেই পারতাঙাই। আমার বিএমটিভির ইউটিউব চ্যানেলগো সাবস্ক্রাইব না করলে সাবস্ক্রাইব করে দিক, বিএমটিভির ফেসবুক পেজ আহান ফলো না করলে ফলো করে দিবাং। আমার মানুর হাবিত্ত ডাঙর ভুলহান অইলতাই, আমি chair follow now করিয়ার। চেয়ার দূর ফলো কুঙ্গই করে, লাইক কুঙ্গই করে বুলিয়া থাইয়ার নাই। উহানরকা আমি আগুয়া নুয়ারিয়ার তার কি। মি বিএমটিভিত রেগুলার আপডেট না দানির কারণহান অইলতাই উহান। শিলচর নিউজগো দিয়া এবাকা 3, 3.5 লাখ ফলোয়ার 1 বছরর ভিতরে। আমার মানুতা 5 লাখ পপুলেশন বুলিয়াও আমি 3,000 ফলোয়ার আমি হংকরে নুয়ারিয়ার আর কি। চেয়া ওই মায় গইতে ফলো করলে, লাইক করলে নিয়ে গই লাভ পারতই পাউরি বুলিয়া উসাদে চিন্তা করিয়ার। এসাদে যেতা ক্রিয়েটর উতারে পাংলাক করলে এসাদেও হব্বা পথ আগদে গিয়া ইনকাম করে পারতাই আর কি। গিরিগিথানি, আপডেট এহান হাব্বিরে এবাকা ভিডিও শেয়ার করে দিক। মি বারো কৃষ্ণকান্ত সেন করে নুয়া আপডেট আহানলো আইতৌ। নমস্কার।